একদম স্বাস্থ্যকর বস্তুবোৰে লৈছো আজি। हेलो एवरीवन वेलकम बैक टू माय चैनल अपना लोग खोकोल के मूड चैनल और नोटा वीडियो ले स्वागतम जनाइसु एटिया यार रेडी होइसु एटिया जाम सेंट्रल मार्केट ओले सिपसागर सेंट्रल मार्केट ओले बाजार कोई बोले एटिया आजी बहुत दिन और मोड लाइसु निज़ोर पसंद मते बाजार कोरियन होगे आरो आजी ताते संडे न्यू लाइन्स विटिया बाजार को बोले सेंट्रल मार्केट एकदम मोर मन पसंद और पासोली आजी आनी बोली भाभीसु आरो एक तो लोग आते हैं हिसु बारो सिपसागर कन काली एकदम जुबिनो प्रोग्राम की हुआ है सर बोर्डिंग फील्ड बोर्डिंग फील्ड कल जुबिन प्रोग्राम हो गल आज एकदम निजर मन पसंद पाचलि क्या पाँ क्या पाँ तथा मन जाए के मन जाए निजर मन पसंद पाचलि आही पालो ही इतना सेंट्रल मार्केट ओ ये पहले कहले आही बजे योगा डे कारण है तो यारी कोलियस सो बहु बोलो गया ऑप्शनल सो प्रा कारपेट पाइस बोलो गया हो इस बार पसला है पसंद नहीं किलो बा पसला है भले सो कॉलेज में कॉलेज कने के एडो आखी रोगा ए कोठाल जा भांग कोठाल ता दिबसे ए बुला होली ना ए लाबो ने बर केलाइनु कोठा होली होरी ए कालियो न माल आरे दुई आइबा अपना सब बदा हो कैप्सिकम के जिया आर्ट स्कूल तार पिछत बाइदेउ हतर घर सुमाय पेलाय एक पाक बाइदेउ हतर घर सुमाय पेलाय घर ले जाम तारपिछत आको बनाब लागिब खाना ये इफाले जब नारी इफाले काले प्रोग्राम आछे जेहेतु हिमंत विश्व शर्मा आहिब न हय न हिमंत विश्व शर्मा आहिब गाडे कारणे एताको घुरिबो लैब दलमुख सारियल आरो आमार जियाय जनी आहिले आर्ट स्कूल बा आजि किया किला आजि आजि केतलिया ओ माने जायटा नो एंट्री बजार करि मेलि आहिलु के बाहिरे बाहिरे बाइदो हत घर तो हुमाय आहिलु भिडियो करिबोले न होले आरो एतिया आपनालक प्रथमे बजारखन देखुवाइलो आरो भातु बनाबले आसे लरा लरी केटा बनाम आरो बजारखन खुलु आरो आजि मोर पासलिर बजारखन देखुवाइलिसु या कथाल एया होइसे कलदिल आरो मेन बस्तु होइसे पसला एदु ए गुरी पसला बुली कइसे एकेबारे गुरीटु केनका होय ने जानु आरो एतिया आजि बनाबलैबो पसला पसला मेन माने मय कल पसलाटु कारणे गइसिलु ए बहागत कल पसला खाबो लागे ढेकिया पसला ढेकिया एफाले बंधाकबी रंगालाउ अमिता आरो या कैप्सिकम येलो रेड आरो ग्रीन तार पिछत आहिले बेंगेना या नेमु तार पिछत या टियो बिलाही एफाले बिलाही आरो या कुंडुली आरो धनिया दांगोदी एफाले आसे आलू पियाज आजी बनामे पसला
বহাগত পচলা খাব লাগে আর এতিয়া বনাম পচলা মই কাপড় কানি চেঞ্জ করে লো তারপর রেডি করু পচলাটো মই প্রথমে গুল গুলকে কাটি লৈছো তারপর মিহি মিহি সরুকে কাটিছো আর আপনাদের নিজের সুবিধা অনুসারে কাটি লব আর মিক্সিটো দিব পারে নাইবা হাতেরে অলপ মুহারি দিছো এখিনি মুহারি মেলি এতিয়া ভালদরে ধুই লম তেলতে দিছো অকণমান পাঁচফোড়ন তেজপাত দিছো কান জলকীয়া দুটা দি দিছো ভাজি দিছো কাটি রখা পিঁয়াজ অকণমান দি দিছো হালধি ধনিয়া গুড়ি দি দিছো অলপ ভালদরে লৰাই দিছো এতিয়া ইয়াতে দিছো কল পচলাখিনি আর ইয়ার দিছো ধুই রখা বুট বুটর ডাইল বুট দালি ভালদরে ধুই মেলি মই তিয়াই ধুই মেলি রাখিছিলো আৰু এই কল পচলা আমাৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি উপকাৰী যিসকলৰ কিডনি ষ্টোন আছে নাইবা ইউৰিক এচিডৰ সমস্যা আছে তেওঁলোকে প্ৰায়ে খাব লাগে এতিয়া ভাত খালে অলপ এটা মই এতিয়া দিছো গৰম পানী আর ইয়াত মই এতিয়া উলিয়াই থৈছিলো কল খাৰ আর কল খাৰখিনি ইয়াত দি দিছো এনেদৰে আর এই কল পচলা আপোনালোকে বুট নাইবা মসুর দাইলৰ লগতো বনাব পাৰে আর মাংসৰ লগতো ইয়াৰ কথাই নাই এতিয়া ঢাকনখন লগাই সিজিবলৈ দিম এয়া উতলি আছে আর ধুনিয়াকে সিজি গৈছে এতিয়া মই ইয়াতে দিম আদা পিহি থোৱা এয়া ৰুকি লোৱা আদা ইয়াতে অলপ দি দিছো দি দিছো কেঁচা ধনিয়া পাত দুটা কেঁচা জলকীয়া পানীখিনি আৰু অকণমান শুকাবলৈ দিম ঢাকনখন লগাই দিছো পানীখিনি অকণমান শুকালে গেছটো অফ কৰি দিম আমাৰ কল পচলাৰ খাৰ ৰেডি হ'ল গেছটো অফ কৰি দিছো এয়া পচলাৰ খাৰ ৰেডি এতিয়া এই পাচলিখিনি ভালকে ৰাখিব লাগিব নহলে শুকাই যাব পাৰে সেইকাৰণে মই এটা কাম কৰো বাকীখিনি বাৰু একো দিগদাৰি নাই ঢেকীয়া কলডিল আৰু কঁঠালটো ভালদৰে ৰাখিব লাগিব নহ'লে বেয়া হৈ যাব লগে লগে যদি খোৱা নহয় সেইকাৰণে মই এতিয়া নিউজ পেপাৰ এখন লৈ এনেকৈ পেকিং কৰি পেলাই ফ্ৰিজত ৰাখি দিম তেতিয়া কেইবাদিনলৈ ভাল হৈ থাকিব আৰু আপোনালোকে যিকোনো পাঠা কেনেদৰে নিউজ পেপাৰে পেক কৰি ৰাখিব পাৰে ভাল হৈ থাকিব কেইদিনমানলৈ আৰু আপোনালোকৰ হয়তো বহুতে জানে তথাপি যিসকলে নাজানে তেওঁলোকৰ কাৰণে মই ক'লোঁ পাচলিৰ বজাৰখনটো দেখিলে আৰু লগতে আনিছিলোঁ তিনিটা কণ্টেইনাৰ গ্লাছৰ সেইকেইটাও দেখাই লৈছোঁ ৰ'ব আৰু এইকেইটা হৈছে গ্লাছৰ কণ্টেইনাৰ এইখন লিডটো উডেন হয় আৰু ইয়াতে বস্তু থ'লে যিহেতু গ্লাছৰ হয় এই ভিতৰত গম পোৱা যায় কি আছে তিনিটা কণ্টেইনাৰ আনিলোঁ জিলেপি লৈ আহিছিলোঁ এতিয়া ভালদৰে ধুই মেলি শুকুৱাই ল'লোঁ জিলেপি আনিছিলোঁ এতিয়া এয়া ডাইনিং টেবুলতে থৈ দিছোঁ
আজির ব্লগটো ইমানতে সামৰিছো। আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব, আৰু যদিহে অকণমান হলেও ভাল লাগিলে তেতিয়াহলে লাইক কৰিব আৰু লগতে শ্বেয়াৰো কৰি দিব। আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব। পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে। আজিলৈ বাই বাই।